قد كفاني علم ربي. އަޅުގަނޑުމެންގެ ތެރެއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގަށް އެނބުރި އަންނަ ޒުވާނުން، އެބައިމީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގަ ސާބިތުވެ ތިބުމަށް ހުރަސްއަޅާ އެއްކަމަކީ، އަޅުގަނޑުމެންގެ ތެރޭގަ ތިބި ރަނގަޅު ހެޔޮ މީހުން އެބައިމީހުންނަށް އެކަމުގަ އެހީތެރި ނުވުން. ނުވަތަ އެބައިމީހުން އެ ހެޔޮ މަގު ދޫކޮށް، ނުބައިކަމުގެ މަގަށް ދިއުމަށް ނޭނގި ތިބެ ނަމަވެސް އެކަމަށް ބާރުއެޅުން. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުގަ އެކަލޭގެފާނުގެ އަރިހަށް މީހަކު ގެނެވެނީ ރާބޮއިގެން އެކަމުގެ ޙައްދު ޤާއިމް ކުރުމަށް. އެވަގުތު އޭނައަށް އެކަމުގެ އަދަބު ދެވެމުން ދިޔަ ވަގުތު ޞަޙާބީންގެ ތެރެއިން ބޭކަލަކު އޭނަޔާ މުޚާޠަބުކޮށް މި ވިދާޅުވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާ ނިކަމެތި ކުރައްވާށި. އެއަޑު އައްސަވާ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ތިޔަބައިމީހުން ތިޔަ ގޮތަށް ނުބުނާށޭ. ولا تعينوا عليه الشيطان، އަދި ޝައިޠާނާޔަށް އޭނަގެ މައްޗަށް ގަދަވެގަތުމަށް އެހީތެރިކަން ނުދޭށޭ، ވާގިވެރި ނުވާށޭ. އެހެންކަމުން އަޅުގަނޑުމެންގެ ތެރޭގަ ތިބި ޒުވާނުން، އަޅުގަނޑުމެންގެ ތެރޭގަ ތިބި މަގުން އެއްކިބާވެފަ ތިބި މީހުން، އެބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގަށް އެނބުރި އަންނަ ވަގުތު، އެބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުން އެއްކިބާ ކުރުމަށް ޝައިޠާނާ ކުރާ މަސައްކަތުގަ އޭނައަށް އެހީތެރިވާ ބައެއްކަމުގަ އަޅުގަނޑުމެން ވެގެން ނުވާނެ. منك يا مولى المواهب.